ప్లాస్టిక్ లాగా ఉంటుంది, డబ్బా లాగా ఉంటుందండి. కానీ ఇది పోర్టబుల్ వాషింగ్ మిషన్ అండి. దీంట్లో మీరు 9 kgs వరకు బట్టలు వేసుకుని చాలా ఈజీగా చాలా కంఫర్ట్గా మీరు బట్టలు వాష్ అయితే చేసుకోవచ్చు అండి. బట్ దీంట్లో వచ్చేసి మీకు చాలా అంటే చాలా ఈజీగా ఉంటుందండి. ఇది టైమర్ అండి. ఓన్లీ 5 minutes, 10 minutes, 15 minutes, మాక్సిమం 15 minutes లో మీరు బట్టలు అయితే వాష్ చేసుకోవచ్చు అండి. దీన్ని కేవలం మీరు 4,999 రూపాయల్లో మీరు కొనొచ్చండి. అంటే స్టార్ట్ అయిన తర్వాత 5 minutes, 10 minutes, 15 minutes ఆటోమేటిక్గా ఇది మీరు 15 minutes అయిపోయిన తర్వాత సెట్టింగ్ చేసి పెట్టుకుని ఉంటే ఆటోమేటిక్గా 15 minutes తర్వాత ఇక్కడికి వచ్చి సాగిపోతుందండి. మీరు బుక్ చేసుకుంటే కనుక వితిన్ వీక్లో అయితే వచ్చేస్తుందండి. 1 week లోపలే వచ్చేస్తుంది. నేను ఊరికే ఎక్స్ట్రా టైం చెప్తున్నాను. 1 weekలో చాలా సూపర్ ప్యాకింగ్ చేసి పంపిస్తాము. ఎలాంటి డ్యామేజెస్ ఉన్నా మళ్ళీ మాదే రెస్పాన్సిబిలిటీ. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ అండ్ ట్రేడ్ నీడ్స్ ఛానల్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ అండ్ సబ్స్క్రిప్షన్ అండి. ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఒక బెల్ బటన్ వస్తుంది, దాన్ని కూడా ప్రెస్ చేయండి. సో దట్ అప్కమింగ్ వీడియోస్ అన్ని మిస్ కాకుండా చూడొచ్చండి. ఫ్రెండ్స్, ఈ వీడియోలో నేను మీకు ఇంట్రడక్షన్లో చెప్పినట్టు బడ్జెట్ ఫ్రెండ్లీ వాషింగ్ మిషన్ తీసుకొచ్చేస్తున్నానండి. మిడిల్ క్లాస్ వాళ్ళు బట్టలు పిండుకోవడం పెద్ద టాస్క్ అయిపోతుంది ఇంట్లో ఉండే లేడీస్కి. అట్లాంటి లేడీస్ జస్ట్ 5,000 రూపాయలు, 4,999 రూపాయలు పెడితే మీరు వాషింగ్ చేసే అవసరం లేకుండా మీకు వాషింగ్ మిషన్ వచ్చేస్తుంది. అది కూడా పోర్టబుల్. మీరు ఏ రూమ్లో కావాలంటే ఆ రూమ్లో పెట్టుకోవచ్చు. దానికి 2 outlets అట్లాంటివి ఏమి ఉండే అవసరం లేదండి. ఇన్లెట్ అని అవుట్లెట్ అట్లాంటిది కూడా ఏం అవసరం లేదు. జస్ట్ మీరు ఒక చిన్న ట్యాప్ పైప్ తీసుకొచ్చి దాంట్లో వేస్తే సరిపోతుంది. లేదంటే మీరు బకెట్తో కూడా బయట సైడ్ నుంచి వాటర్ పోసుకోవచ్చు. దానికోసం ఎక్స్క్లూజివ్గా పౌడర్స్, లిక్విడ్స్ కూడా ఏం అవసరం లేదు. ఏదైనా వాడుకోవచ్చు. చాలా సూపర్ వీడియో ఖచ్చితంగా వస్తుంది. లైక్ చేయండి, షేర్ చేయండి. లెట్స్ గో టు ద వీడియో. హలో, హాయ్ అండి, అందరికీ నమస్కారం. నేనున్నాను వాషింగ్ మిషన్ ఫ్యాక్టరీలో. ఈ వాషింగ్ మిషన్స్ మాది ఓన్ మ్యానుఫ్యాక్చరింగ్ అండి. వాషింగ్ మిషన్ అంటున్నారు, ఏంటి అనుకుంటున్నారా? ఇది చూస్తే చూడండి, మీకు ప్లాస్టిక్ లాగా ఉంటుంది, డబ్బా లాగా ఉంటుందండి. కానీ ఇది పోర్టబుల్ వాషింగ్ మిషన్ అండి. దీంట్లో మీరు 9 kgs వరకు బట్టలు వేసుకుని చాలా ఈజీగా చాలా కంఫర్ట్గా మీరు బట్టలు వాష్ అయితే చేసుకోవచ్చు అండి. కానీ మీరు అనొచ్చు, మరి చిన్నదానికి పెద్దదానికి డిఫరెన్స్ ఏముంటుందండి? పెద్ద పెద్ద వాషింగ్ మిషన్ అండి మీకు చాలా వెయిట్ ఉంటాయి. ఒక 20 నుంచి 30 kg వరకు ఉంటుంది మినిమం నేను చెప్పేది. దాంట్లో తర్వాత మీరు మినిమం ఒక హాఫ్ అన్ అవర్ నుండి 1 hour, 2.5 hours అలాగా పెట్టుకునేదానికి అవుతుంది టైమింగ్స్. బట్ దీంట్లో వచ్చేసి మీకు చాలా అంటే చాలా ఈజీగా ఉంటుందండి. ఇది టైమర్ అండి. ఓన్లీ 5 minutes, 10 minutes, 15 minutes, మాక్సిమం 15 minutesలో మీరు బట్టలు అయితే వాష్ చేసుకోవచ్చు అండి. దీన్ని కేవలం మీరు 4,999 రూపాయల్లో మీరు కొనొచ్చండి. ఇది ఎలా వర్క్ అవుతుందో అది కూడా నేను చూపిస్తాను. ఇది వచ్చేసి 10 సంవత్సరాల అబ్బాయిలు, అమ్మాయిలు కూడా ఇది లిఫ్ట్ చేయగలుగుతారు. అంతా చాలా ఈజీగా ఉంటుంది. అండ్ వయసు అయిన వాళ్ళు కూడా ఇది చాలా వెయిట్ అయితే ఉండదండి. ప్లాస్టిక్ ఐటమ్ కాబట్టి మీకు ఎలాంటి వెయిట్ అయితే ఉండదు. కేవలం 10 kg మాత్రమే ఉంటుంది. అండ్ మీకు చూడండి, ఇది 5 meters వైర్, 2 meter వైర్ అయితే దొరుకుతుంది. 5 amps ప్లగ్ పాయింట్ కావాలి. అండ్ చాలా మంది విలేజెస్లో అయితే పాపం వాళ్ళకి ప్లగ్ పాయింట్ లేక, పైన ట్యాంక్ లేక, తర్వాత వాటర్ సఫిషియెంట్గా లేకపోతే మనం వాషింగ్ మిషన్స్ అయితే యూజ్ చేయలేమండి. కానీ ఇది అలా కాదు. మీరు బయట నుండి బకెట్తో వాటర్ అయినా పోసుకోవచ్చు లోపలికి. అది ఎలా వర్క్ అవుతుందో నేను మీకు క్లీన్గా చూపిస్తానండి. ప్రజెంట్ అయితే నేను మీకు ఎలా దీనివల్ల బెనిఫిట్స్ ఏంటని చెప్తాను చూడండి. ఫస్ట్ ఆఫ్ ఆల్, ఇది మీకు ఈజీ టు క్యారీ, అంటే ఎక్కడికైనా మీరు ఈజీగా తీసుకుని వెళ్ళి పెట్టచ్చు. దాని తర్వాత మీరు పైనుండి వాటర్ పోసుకుని, దీనికి ట్యాపే అవసరం లేదు. ట్యాప్, అవుట్పుట్, ఇన్పుట్ అంటుంటారు కదా, అలాంటివి ఏం అవసరం లేదండి. మీరు ఒక బయట నుండి వాటర్ తీసుకొచ్చు, బకెట్ నుండి కానీ బిందెతో కానీ దీంట్లో పోసుకున్నట్లయితే మీరు చక్కగా దాంట్లో ఇంతవరకు మేము మీకు లేబుల్స్ ఇచ్చామండి. వాటర్ లేబుల్ చూడండి ఇక్కడ. ఇంతవరకు మీరు లేబుల్ వరకు నీళ్లు ఫిల్ చేసుకోవాలి. దాని తర్వాత ఇది జస్ట్ 5 amps ప్లగ్ పాయింట్లు పెట్టుకొని ఆన్ చేసుకోవచ్చు. ఎక్కడ పాయింట్ ఉందో మీరు అక్కడ తీసుకుని వెళ్ళి పెట్టచ్చు. వేరే మిషన్లు అయితే 10,000, 50,000, 20,000, 30,000 అలా పెట్టి కొన్ని మిషన్స్కి మీకు ఎక్కడంటే అక్కడ షిఫ్ట్ చేసుకోలేమండి. 2 జెంట్స్ ఉండాలి, అప్పుడు దాన్ని షిఫ్ట్ చేసుకోగలుగుతాం. అదర్వైజ్ మనం చేసుకోలేము. సో ఇది అలా కాదండి. బకెట్ ఎలా అయితే మీరు షిఫ్ట్ చేసుకుంటారో, బకెట్లో నీళ్ళు ఎలాగైతే మీరు తీసుకుంటారో అంత ఈజీగా మీరు దీన్ని ఎక్కడంటే అక్కడ పెట్టుకొనేసి ప్లగ్ సెట్ చేసుకొని ఆన్ చేసుకొని నీళ్ళు అక్కడ మేము ఇచ్చిన స్టిక్కర్ వరకు నీళ్ళు కంప్లీట్గా పోసుకొని దాంట్లో మీరు ఒక 2 spoon కానీ 3 spoon కానీ మీరు ఏదైతే సర్ఫ్ యూజ్ చేస్తున్నారో ఆ సర్ఫ్ కానీ లిక్విడ్ కానీ, టాప్ లోడ్, ఫ్రంట్ లోడ్ లిక్విడ్స్ అన్ని వస్తున్నాయి కదా, ఏదైనా వేసుకోవచ్చు అండి. అదే కాదు, 5 రూపాయల సర్ఫ్ కూడా మీరు వేసుకోవచ్చు. 2-3 spoons వేసుకొని ఒక 9 నుండి 10 బట్టల వరకు అయితే ఈజీగా వేసుకోవచ్చు అండి. శారీస్ అయితే 4, ప్యాంట్ షర్ట్లు అయితే 4 ప్యాంట్లు, 4 షర్ట్లు ఎట్ ఏ టైం వేసుకోవచ్చు. పిల్లలు అయితే 10-12 బట్టలు వేసుకోవచ్చు కౌంటింగ్ చేసుకొని. ఆ విధంగా మీరు దీన్ని యూజ్ చేసుకోవచ్చు అండి. చాలా అంటే చాలా కంఫర్టబుల్గా మీకు వాష్ అవుతుందండి. అండ్ దీంట్లో డ్రై ఉండదు అండి, స్పిన్ ఉండదండి. ప్రజెంట్ ఈ మిషన్లో మాత్రం డ్రై, స్పిన్ లేదు. అందుకే మీకు ఇంత రేట్ తక్కువ దొరుకుతుంది. అండ్ ఇది వచ్చేసి కేవలం
కేవలం 5 నిమిషాలు, 10 నిమిషాలు, 15 నిమిషాలు, మాక్సిమం 15 నిమిషాలండి. అన్ని పెద్ద పెద్ద మిషన్స్ అయితే మీకు హాఫ్ అన్ అవర్, 1 అవర్, 1.5 అవర్ అలా ఉంటుంది టైమింగ్ సెట్టింగ్. బట్ దీంట్లో కేవలం 15 నిమిషాల లోపల మీరు బెడ్షీట్స్ కూడా వాష్ చేసుకోవచ్చు. ఒకరోజు వేసుకునే బట్టలు మీరు కేవలం 5 నిమిషాలు సెట్టింగ్ చేసుకుని 5 నిమిషాలు వాషింగ్ చేసుకోవచ్చు అండి. ఒకవేళ 2 రోజులు వేసుకొని చాలా మట్టి బట్టలు ఉండి పిల్లలు స్కూల్ యూనిఫామ్ లాంటివి ఏమైనా కనుక ఉంటే కనుక అలాంటి బట్టలు మీరు 10 నిమిషాలు పెట్టుకోవచ్చు. అండ్ మంత్లీ వన్స్ బెడ్షీట్స్ మనం యూజువల్గా వాష్ చేస్తూ ఉంటాము. అలాంటి ఒక నెల ఉండే బెడ్షీట్స్ కానివ్వండి, ఒక నెల లోపల మనం ఉతకలేకపోతే అలాంటి కొంచెం మట్టి ఎక్కువగా ఉంటుంది, అలాంటి బెడ్షీట్ని మీరు 15 నిమిషాలు పెట్టుకొని వాష్ చేసుకోవచ్చు అండి. అండ్ దీనికి ఇంకొక మెయిన్ బెనిఫిట్ ఏంటంటే ఇదన్నీ మీరు వాష్ చేసుకున్న తర్వాత నీళ్లు వచ్చేసి అవుట్పుట్ చేసుకోవచ్చు అండి. ఇది ఎలా బయట పోతాయి అవుట్ అనేది మేము చూపిస్తాము. ఇది కింద వేస్తే వాటర్ అన్ని బయట పోతుందండి. దీన్ని ఇలా పెడితే వాటర్ స్టాండ్ అవుతుంది. ఓకే. అండ్ ట్యాప్ ఉండే వాళ్ళు కూడా పెట్టుకోకూడదు అనేది ఏం లేదండి. ట్యాప్ ఉంటే కనుక ఇక్కడ మేము గోలిచ్చినాము, ట్యాప్ నుండి మీరు పైప్ వేసుకొని ఆ పైప్ ఇక్కడ పెట్టుకుంటే మీకు వాటర్ వదిలితే లోపల పోతుంది. ఒకవేళ ట్యాప్ ఫెసిలిటీ లేకపోతే డైరెక్ట్ గా పోసుకోవచ్చు. అదొకటి. నెక్స్ట్ వచ్చేసి మీరు చూడండి, ఈ మిషన్ వచ్చేసి మీరు కేవలము బట్టలకే కాదు, కింద వేసుకునే కాళ్ళ మ్యాట్లు, పిల్లలు వేసుకునే షూస్, సాక్స్ అవన్నీ బట్టలు వేసుకొని తీసుకున్న తర్వాత కొంచెం వాటర్ అయితే ఉంటాయి కదా, మీకు సర్ఫ్ వాటర్ మిగులుతాయి కదా, దాంట్లో ఫైనల్గా మీరు క్లోజ్ చేసుకునే ముందు అంటే అన్ని నీళ్ళు పంపించే ముందుగా దాంట్లో కాళ్ళ కింద వేసుకునే మ్యాట్లు కానివ్వండి, పిల్లలు యూనిఫామ్ సాక్స్ కానివ్వండి, షూస్ కానీ అవి కూడా దీంట్లోనే వేసుకొనేసి మళ్ళీ ఒక 5 నిమిషాలు మీరు టైమర్ తిప్పితే కనుక మీకు మోటార్ రన్ అవుతుంది, నీళ్లు రన్ అవుతాయి. సో ఆ విధంగా మీకు ట్విస్ట్ అవుతుందండి. అంటే అది వచ్చేసి 5 మినిట్స్ మీకు రొటేషన్, రైట్ సైడ్ రొటేషన్ అవుతుంది. మళ్ళీ 5 మినిట్స్ తర్వాత లెఫ్ట్ సైడ్ కి రొటేషన్ అవుతుంది. అంటే అది కిందకి పైకి ఇలా ఈ విధంగా రొటేషన్ అవడం వల్ల చాలా క్లీన్ గా బట్టలకైతే మట్టి పోతుందండి. ఓకే. అండ్ దీని ప్రైస్ ఇప్పుడు చెప్పమంటారా? ఇది కేవలం మీకు దొరుకుతుంది, ఆఫర్ ప్రైస్ నడుస్తుందండి 4,999 రూపాయలకి మాత్రమే. కింద ఇస్తున్న నెంబర్స్కి మీరు కాంటాక్ట్ చేస్తే మేము మీకు కొరియర్ ద్వారా మీరు ఎక్కడ కావాలనుకున్న ఆల్ ఓవర్ ఇండియా అండి. చాలా మంది పల్లెటూరు పంపిస్తారా, చాలా మంది మాకు దొరుకుతుందా ఇది, మేము ఎక్కడ కొనాలి అని అనుకుంటూ ఉంటారు. ఏమి భయపడిన అవసరం లేదండి. మన మ్యానుఫ్యాక్చరింగ్ యూనిట్, మీకు మ్యానుఫ్యాక్చరింగ్ యూనిట్ మొత్తం చూపిస్తాను. దీనికి సంబంధించిన స్పేర్ పార్ట్స్, మళ్ళీ మోటార్స్ కానివ్వండి, ఇలాంటి ప్లగ్స్ కానివ్వండి, తర్వాత అది ఎలా తయారు చేస్తారు అనేది యూనిట్లో నేను ఉన్నాను ప్రజెంట్, అవన్నీ కూడా మీకు చూపిస్తాము. సో మీరు కానీ ఆన్లైన్ కానీ బుక్ చేసుకొని అమౌంట్ పే చేసినట్లయితే చూడండి, ఇది కేవలం 4,999 రూపాయలు దొరుకుతుంది. కానీ ఎక్కడ అవుట్ ఆఫ్ స్టేషన్కి పంపించమన్నా కూడా మేము పంపిస్తాము. 500 రూపాయలు అయితే ట్రాన్స్పోర్టేషన్ అవుతుందండి. 500 రూపాయలు మీరు ఫస్ట్ పే చేయాలి. అంటే కేవలం 4,999 వాషింగ్ మిషన్ ప్లస్ 500 రూపీస్ అంటే 5,500 రూపాయలు అవుతుంది, 1 రూపాయి తక్కువ. సో అది కనుక మీరు మాకు ఆన్లైన్ పేమెంట్ చేసినట్లయితే విత్ ఇన్ వీక్ లోపల మీ ఇంటికైతే వస్తుంది, మీ ఉండే ప్లేస్కి అయితే వస్తుందండి. చాలా మంది మాకు కొరియర్ ఫెసిలిటీ లేదు, మీరు ఎలా పంపిస్తారంటుంటారు. ప్రతి ఒక్క ప్లేస్కి గవర్నమెంట్ బస్సెస్ అయితే అవైలబుల్ ఉన్నాయండి. గవర్నమెంట్ బస్సెస్ నుండి మేము మీ ఏరియాకి దగ్గరగా వచ్చేలాగా మేము చూస్తాము. అక్కడ నుండి మీకు ఫోన్ చేస్తాము, అక్కడ వచ్చేసి మీరు పికప్ చేసుకొని వెళ్ళాలి. ఓకేనా. ఇది వచ్చేసి మీకు కొరియర్లో డిటీడీసీ కొరియర్ లాంటిది, మళ్ళీ ఇది బ్లూ డట్ కొరియర్ లాంటిది అయితే ఖచ్చితంగా రాదండి. ఎందుకంటే ఇది ఇంత వెయిట్ ఉంటుంది, ఇది పెద్దగా ఉంటుంది. కాబట్టి వాళ్ళు మీకు డెఫినెట్గా మేబీ హ్యాండ్ టు హ్యాండ్ సర్వీస్ ఇవ్వలేకపోతారు. సో సర్వీస్ అంటే గుర్తొచ్చిందంటే దీనికి ఏమైనా ప్రాబ్లం అయితే మీరు సర్వీస్ గురించి అడుగుతారు కదా. సో సర్వీస్ చాలా ఈజీగా ఉంటుంది. దీంట్లో కేవలం ఉంటుంది మోటార్ ఒకటి, టైమర్ ఒకటి, నెక్స్ట్ బెల్ట్ ఒకటి ఉంటుందండి. సో మోటార్ ఏమైనా ప్రాబ్లం అయితే 1 year వారంటీ ఉంటుందండి. ఒకవేళ ఏమైనా ప్రాబ్లం ఏంటంటే ఈ 1 year లోపల మేము 1 year మోటార్ తీసేసి కొత్త మోటార్ వేసిస్తాము. తర్వాత టైమర్ కనుక ఏమైనా ప్రాబ్లం అయిందంటే మీకు 1 year లోపల ప్రాబ్లం అయితే టైమర్ కొత్తది తీసి ప్రాబ్లం ఉన్న టైమర్ తీసేసి కొత్తది ఇస్తాము. ఒకవేళ ఇలాంటివి ఏమైనా వైర్ ప్రాబ్లం ఉందంటే కేవలం మీకు 5 amps ప్లగ్ మాత్రం ప్రాబ్లం ఉంటుంది, కంప్లీట్ వైర్ అయితే ప్రాబ్లం రాదు మీకు. సో అలాంటిది ఏమైనా ప్రాబ్లం ఉందంటే దీనికి జస్ట్ 5 amps ప్లగ్ పాయింట్ చేంజ్ చేసుకుంటే మళ్ళీ రన్ అవుతుంది. ఇంకా లోపల మీకు బెల్ట్ ఉంటుందండి. ఆ బెల్ట్ కూడా మీకు ఏమైనా ప్రాబ్లం ఉందంటే ఆ ప్రాబ్లం ఉన్న బెల్ట్ని తీసేసి మాకు పంపించినట్లయితే మేము మీకు కొత్త బెల్ట్ ఇస్తాము. సో మీరు అనుకోవచ్చు ఇవన్నీ మేము ఎలా తీయాలి, ఎలా పెట్టాలనేసి. ఎలా తీయాలి, ఎలా పెట్టాలనేది కూడా నేను మీకు టాప్లో చూపిస్తానండి. సో ఇది ఓపెన్ చేసేసి ఎలా మీకు దొరుకుతాయి అనేసి నేను చెప్తాను. దాని ప్రాబ్లం అంటే ఏది మేజర్ ప్రాబ్లం ఉండదండి, అన్ని మైనర్ ప్రాబ్లమే. ఒక మిక్సీ చేస్తే రిపేర్ చేసే వాళ్ళు కూడా దీన్ని మీకు ఆరాంగా క్లియర్గా రెడీ చేసి ఇస్తారు. సో అలాంటి ఏమైనా ప్రాబ్లం ఉందంటే మీరు తీసుకున్న ఏరియాలో మేమే వాళ్ళకి కాంటాక్ట్ చేసి మీరు మాకు నెంబర్ ఇస్తే మేమే వాళ్ళకి చెప్తాం ఎలా దీన్ని ప్రాబ్లం క్లియర్ చేయాలనేది. 1 yearలో మీకు ఫ్రీ సర్వీస్ ఉంటుంది. దాని తర్వాత కూడా మీకు ఏమైనా ప్రాబ్లం అయితే సర్వీస్ అయితే జరుగుతుంది. కానీ స్పేర్ పార్ట్స్కి ఏమైనా పోతే అంటే ప్రాబ్లం అయ్యి మేజర్ ప్రాబ్లం వచ్చేసి మీరు ఏ విధంగా వాటర్ పోసి ప్రాబ్లం అయితే కనుక అలాంటి టైంలో మాత్రమే మీకు స్పేర్ పార్ట్స్కి 1 year తర్వాత ఛార్జబుల్ అవుతుంది. అంటే దెర్ ఇస్ నో ఛార్జెస్ ఫర్ స్పేర్ పార్ట్స్కి మేమే పంపిస్తాం మీకు ప్రాబ్లం అయితే. సో ఐ థింక్ ఇదేం ప్రాబ్లం కాదండి మీకు, ఎందుకంటే చాలా మంది యూజ్ చేస్తున్నాము.
ఈవెన్ నేను కూడా యూస్ చేస్తున్నాను, 3 years నుంచి యూస్ చేస్తున్నానండి. ఇంతవరకు నేను దాని మీద ఒక 5 రూపీస్ కూడా పెట్టలేదు. సో అందుకని నేను ఇంత కాన్ఫిడెంట్గా చెప్తున్నాను. సో మిడిల్ క్లాస్ వాళ్ళందరూ భయపడకుండా దీన్ని కరెక్ట్గా యూస్ చేసుకొని కరెక్ట్ వాడుకుంటే కనుక డెఫినెట్గా మీరు చాలా హ్యాపీగా ఫీల్ అవుతారండి. ఇంత మంచి కంఫర్టబుల్ మన రేంజ్లో తగ్గట్టు దొరికిందనేసి. ఓకే ఫైన్ ఫ్రెండ్స్, నేను ఇప్పుడు మీకు చూపిస్తాను చూడండి. చూడండి, మీకు చాలా మంది అనుకుంటారు దీంట్లో మళ్ళీ ఏమైనా ప్రాబ్లమ్ వస్తే ఎలా చేయాలనుకుంటారు. చూడండి, ఇది మోటార్ అండి. ఈ మోటార్ రన్ అవుతూ ఉంటే మీకు లోపల మోటార్ రన్ అవుతుంది. దాని తర్వాత మీకు 2 ఇలా స్టాండ్ ఇచ్చి ఉంటారు. ఇది ఒకటి వచ్చేసి ఇది కెపాసిటర్ అండి. సో ఇంతే ఉంటాయి దీంట్లో. మళ్ళీ ఇక్కడ మీకు బెల్ట్ ఉంటుంది, ఇలా ఒకటి బెల్ట్ ఉంటుంది. ఈ బెల్ట్ ఏమైనా లూజ్ అయితే కనుక ఒక్క నిమిషం చూపిస్తాను. అది కూడా ఇలా బెల్ట్ ఉంటుంది. సో ఈ బెల్ట్ కనుక లూజ్ అయితే కనుక మీకు రీప్లేస్ దొరుకుతుంది విత్ ఇన్ 1 yearలో. సో ఇంతే అండి. ఇవే ఐటమ్స్ ఉండేది దీంట్లో. సో ఇది ఒక మోటార్ ఉంటుంది, నెక్స్ట్ ఇది ఒక బెల్ట్ ఉంటుంది, ఇది వచ్చేసి కెపాసిటర్. ఇవి తప్ప దీంట్లో ఏమి ఉండదు. సో ఇప్పుడు మీకు చూపిస్తాను చూడండి టైమర్ ఎలా ఉంటుంది. సో టైమర్స్ ఇలా ఉంటాయి చూడండి. ఫిట్టింగ్ చేసిన టైమర్ ఇది ఇలా ఉంటుంది. సో దీన్ని తీసుకెళ్ళి మేము ఇలా పెడతామన్నమాట. ఇలా పెట్టేస్తాము, క్లోజ్ చేస్తాము. ఓకేనా. దీన్ని ఉల్టా చేసిన తర్వాత ఎలా ఉంటుందని ఇప్పుడు నేను చూపిస్తాను చూడండి. ఇప్పుడు టైమర్ని దీన్ని ఫిట్ చేసేసాము, కిందది పైది ఫిట్ చేసేసాము, ఇక్కడ స్క్రూస్ ఫిట్ చేసాము. ఇక్కడ వచ్చేసి మీకు ఇలా ఉంటుందండి లోపల చూడండి. ఇది వచ్చేసి అవుట్పుట్ అవుతుంది, నీళ్ళు ఇలా పెడితే లోపల బయటకు వెళ్ళిపోతుంది. ఇది వచ్చేసి 5 amps ప్లగ్ పాయింట్కి మీరు ప్లగ్ ఇన్సర్ట్ చేసుకోవాలి. చూడండి ఇలా ఉంటుంది లోపల, కేవలం ఇలాగే ఉంటుందండి. ఇది మోటార్కి ఇలా తిరుగుతుంది. ఓకేనా, ఇది మోటార్ ఇలా తిరుగుతుంది. సో ఇక్కడ వచ్చేసి పైన మేము ఒక క్యాప్ కూడా ఇచ్చాము. ఆ క్యాప్ కూడా నేను చూపిస్తాను చూడండి మీకు. చూడండి ఈ క్యాప్ ఉంటుంది, ఈ క్యాప్ని ఇలా కూర్చోబెట్టేస్తాము. ఓకేనా, ఇలా క్యాప్ కూర్చోబెట్టిన తర్వాత మీకు ఇంతే ఉంటుంది. దీనికి కూడా ఒక క్యాప్ ఉందండి, అంటే బట్టలు వాష్ అయిపోయిన తర్వాత దీనికి కూడా మనం ఒక క్యాప్ అయితే క్లోజ్ చేసుకోవచ్చు. నేను అది కూడా మీకు చూపిస్తాను చూడండి. ఇలా క్యాప్ అయితే ఉంటుందండి, ఈ క్యాప్ని ఇలా క్లోజ్ చేసేస్తాము. ఓకే, బట్టలు వాష్ చేసుకుంటే ఇలా క్లోజ్ చేస్తే మీకు సౌండ్ రాదు. అసలు సౌండ్ ఎక్కువ రాదండి, చాలా జీరో సౌండ్ ఇది. ఆ తర్వాత మీకు ఏమైనా పడుతుంది లోపల అంటే బయట పెట్టి చాలామంది యూస్ చేస్తుంటారు కదా, ఏమైనా పడుతుందంటే క్లోజ్ చేసుకోవచ్చు. బట్టలన్నీ అయిపోయిన తర్వాత కూడా మళ్ళీ మీరు దీన్ని క్లోజ్ చేసుకొని ఎక్కడ కావాలంటే అక్కడ ఇలా షిఫ్ట్ చేసుకోవచ్చు. ఓకే, ఇప్పుడు దీన్ని ఎలా వర్క్ అవుతుందని నేను మీకు చూపిస్తాను చూడండి. వాటర్ పోసి చూడండి, వాటర్ పోసాము. ఇప్పుడు వాటర్ పోసాము, వాటర్ పోసిన తర్వాత ఇలా అయితే రన్ అవుతుందండి. ఇప్పుడు నేను ఫస్ట్ ఆఫ్ చేశాను. ఇప్పుడు చూడండి దీంట్లో వాటర్ పోసాము మేము. వాటర్ పోసిన తర్వాత రైట్ లెఫ్ట్ టర్నింగ్ వస్తుంది. ఇది చూడండి ఎలా చేస్తాము. ఇప్పుడు చూడండి, ఇది 30 seconds వచ్చేసి మీకు రైట్ లెఫ్ట్ రొటేషన్ అవుతుంది. మళ్ళీ 30 seconds తర్వాత ఆగిపోతుందంటే మళ్ళీ రైట్ రొటేషన్ అవుతుంది. అలాగే చూడండి, ఇప్పుడు వచ్చేసి 30 seconds మీకు లెఫ్ట్ రొటేషన్ అవుతూ ఉంది. బట్టలు రైట్ లెఫ్ట్ తిరుగుతాయండి దీంట్లో. చూడండి అలాగే చూడండి మీరు. అంటే ఇది చాలా తక్కువ రేట్లో మేము మిడిల్ క్లాస్ వాళ్ళకి రీచ్ కావాలన్న ఉద్దేశంతోనే పల్లెటూరులో ఉండే వాళ్ళకి ఇలాంటి అంటే ఇలాంటి ఆపర్చునిటీస్ దొరకవు కదండి. అందుకోసమనే కేవలము మిడిల్ క్లాస్ వాళ్ళని దృష్టిలో పెట్టుకొని మేము ఇవి తయారు చేయడం జరుగుతుంది. చాలా అందుబాటులో ఉన్నాయి. మీకు బకెట్ లాగానే ఉంటుంది, ఇలా కూడా పెట్టుకోవచ్చు కానీ చాలా పెద్దగా ఉంటుంది, చూడడానికి బాగోదు కదా అన్నట్టు మేము క్యాప్ ఇస్తున్నాము. క్యాప్ లేకపోయినా కూడా మీరు ఇలాగే వాష్ చేసుకునేసి తర్వాత తీసేసుకొని మీరు పెట్టుకోవచ్చండి. బట్టలు చాలా ఈజీగా ఉంటుంది. ఇందాక లెఫ్ట్ అయింది కదండి, ఇప్పుడు రైట్ అవుతుంది. ఓకేనా, ఇందాక లెఫ్ట్ టర్న్ అయింది, ఇప్పుడు మళ్ళీ ఆగిపోతుంది, మళ్ళీ రైట్ అవుతుంది. మళ్ళీ ఒకసారి చూపిస్తాను చూడండి. మీరు అలాగే కంటిన్యూగా చూడండి. ఒకసారి లెఫ్ట్ అవుతుంది, ఒకసారి రైట్ అవుతుంది. 30 seconds మీకు రైట్ అవుతుంది, ఆ తర్వాత స్టాప్ అవుతుంది. జస్ట్ మినిట్కి జస్ట్ ఒక సెకండ్ స్టాప్ అయ్యి మళ్ళీ లెఫ్ట్ తిరుగుతుంది. రైట్ లెఫ్ట్ తిరగడం వల్ల ఏంటంటే బట్టలు కూడా దొరికి చాలా త్వరగా నీట్గా పోతుందండి. మనం ఎలాగైతే చేతితో వాష్ చేస్తామో అలాగే వాష్ అవుతుంది. చూడండి ఇప్పుడు ఆగింది, మళ్ళీ మీకు లెఫ్ట్ రొటేషన్ అవుతుంది. చూడండి చూస్తారా, ఇదే రొటేషన్ అవుతుందండి. మీరు బట్ట ఏదైనా వేసుకోవచ్చండి. ఇలాగ బట్ట ఏమైనా వేసుకుంటే జస్ట్ మీకు శాంపిల్ చూపిస్తున్నారు. ఇలా వేసుకుంటే బట్ట అలా తిరుగుతూ ఉంటుంది, నీట్గా బట్ట పోతుంది. ఏ క్వాలిటీ వాషింగ్ పౌడర్ మీరు వేసుకోవచ్చు. లేదు మాకే మీరు పెట్టుకుంటే కూడా మేము కూడా పంపిస్తామండి మీకు వాషింగ్ పౌడర్ పెట్టుకుని మా దగ్గర సో ఇదైతే మీరు దీన్ని ఇలా యూజ్ చేసుకోవచ్చు. దీని మీద మీకు కావాలంటే ఇది పెట్టుకోవచ్చు. ఇవన్నీ అంటించేటివి అండి, ఇదేం ప్రాబ్లం ఉండదు. అంటించేటివే, ఇలా అంటించుకోవచ్చు. దాని తర్వాత మూత పెట్టుకోవచ్చు. లేదు ఇది వద్దంటే ఇలా ఓపెన్గా కూడా మీరు వాష్ చేసుకోవచ్చు. ఓకేనా. సో చూడండి, ఇది ఇక్కడ వచ్చేసి 5 minutes ఉంది. రైట్ మాత్రమే ఇది చేసుకోవాలి. నేను ఆల్రెడీ ఆన్ చేశాను. ఆ తర్వాత ఇది 10 minutes అండి, ఇది 15 minutes. సో అంటే స్టార్ట్ అయిన తర్వాత 5 minutes, 10 minutes, 15 minutes ఆటోమేటిక్గా ఇది మీరు 15 minutes అయిపోయిన తర్వాత సెట్టింగ్ చేసి పెట్టుకొని ఉంటే ఆటోమేటిక్గా 15 minutes తర్వాత ఇక్కడికి వచ్చి సాగిపోతుందండి. ఎవరైనా మిషన్ కొనాలనుకుంటే మేము ఒక చిన్న వీడియో చేసి పంపిస్తామండి, ఇది ఎలా మీరు యూజ్ చేయాలనేది. ఆ తర్వాత మీకు నీట్గా తెలిసిపోతుంది. ఓకేనా.
ఇవన్నీ వాషింగ్ మిషన్స్ అండి. ఇది మాది ఓన్ మ్యానుఫ్యాక్చరింగ్ కాబట్టి మీరు బుక్ చేసుకుంటే కనుక విత్ ఇన్ వీక్లో అయితే వచ్చేస్తుందండి. 1 వీక్ లోపలే వచ్చేస్తుంది. నేను ఊరికే ఎక్స్ట్రా టైం చెప్తున్నాను. 1 వీక్లో చాలా సూపర్ ప్యాకింగ్ చేసి పంపిస్తాము. ఎలాంటి డ్యామేజెస్ ఉన్నా మళ్ళీ మేము మాదే రెస్పాన్సిబిలిటీ. అంటే ఏమైనా డ్యామేజెస్ అయ్యి మీకు ట్రాన్స్పోర్ట్ ఏమైనా ప్రాబ్లం అయిందంటే దాన్ని రిటర్న్ తీసుకొని మళ్ళీ కొత్తది ఇస్తాము. మీరు ఇక్కడ పెట్టుకున్న స్క్రూస్ని తీసేసి దీన్ని ఇప్పుకొనేసి ఏమైనా ప్రాబ్లం ఉందంటే మీరు ఎలక్ట్రీషియన్ చూపిస్తే ఎవరైనా చేస్తారండి. చాలామంది భయపడుతూ ఉంటారండి, ఎలా చేస్తారు దీన్ని, ఏమైనా ప్రాబ్లం ఏంటంటే కొనడానికి చాలా ఈజీగా ఉంది కానీ ప్రాబ్లం అయితే ఏం చేయాలి. చాలామంది భయపడుతూ ఉంటారు. ఎవరు ఏమీ భయపడిన అవసరం లేదండి. ఎందుకంటే ఇది వచ్చేసి మీరు మామూలుగా ఎలక్ట్రీషియన్ చూపించినా కూడా వాళ్ళు చేస్తారు. వాళ్ళకి కావాల్సిన స్పేర్ పార్ట్స్, ఆ స్పేర్ పార్ట్స్ మాకు ఫోన్ చేసి చెప్తే విత్ ఇన్ 1 ఇయర్ లోపల ఏమైనా ప్రాబ్లం ఉంటే మేము ఫ్రీగానే పంపిస్తాము. 1 ఇయర్ తర్వాత కూడా ఏమైనా ప్రాబ్లం అయితే అప్పుడు మీకు స్పేర్ పార్ట్స్ దొరుకుతాయండి. కానీ ఛార్జబుల్ అవుతుంది, పెద్దగా ఎక్కువ కేవలం మీకు 4,999 మాత్రమే దొరుకుతుంది మిషన్. కాబట్టి స్పేర్ పార్ట్స్ ఇంకా తక్కువ రేటుతో దొరుకుతాయి. చాలా కంఫర్టబుల్ అండి. ఎవరికైనా కావాలంటే కింద స్క్రోల్ అవుతున్న నెంబర్కి కాల్ చేయండి. మిగతా వివరాల కోసం మాకు సేమ్ నెంబర్లో వాట్సాప్ ఉంటామండి. ఏ నెంబర్ అయితే మీకు డిస్ప్లే అవుతుందో ఆ నెంబర్లో వాట్సాప్ కూడా ఉంటాము. ఫర్దర్ ఇన్ఫర్మేషన్ కోసం థ్యాంక్ యూ. ఫ్రెండ్స్, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండి. నేను ఒక మంచి వీడియోతో వస్తాను. బై బై.